హలో అండి, నమస్తే. మేము బడ్జీస్ కొనుక్కున్నాము. బడ్జీస్ కాదండి, బడ్జీస్ అంటారు వీటిని. అంటే పక్షులు, ఈ పక్షుల పేర్లు బడ్జీస్, BUDGIES. వీటిని చిలకలు అనుకుంటారు. ఇవి చిలకలు కాదండి, మా పిల్లలు అడుగుతున్నారు అని చెప్పేసి మేము వీటి రెండింటిని కొన్నామన్నమాట. మనం కొనేటప్పుడే వీటిని పేర్ చేసి ఇస్తారు, మేల్ అండ్ ఫీమేల్గా. సో తర్వాత అవి పేర్ అయ్యి గుడ్లు పెడతాయండి. తర్వాత మనకి చిన్న చిన్న గుడ్లలోంచి పక్షులు కూడా వస్తాయి. అందుకని చెప్పేసి తీసుకున్నాం. ఆ పక్కన వైట్గా ఉన్నది కాల్షియం అనమాట. అంటే వీటికి మందు అనమాట, కాల్షియం తగ్గకూడదు కదా వీటికి కూడా. అందుకని వీటిని బయట ఇంట్లో నుంచి కొంచెంసేపు బయట పెట్టామండి, అంతే గ్రిల్ మీద. బయట పక్షులను చూసి బయటకు వెళ్ళాలని అటు ఇటు తిరిగేస్తూ ఉన్నాయి, పెద్దగా అరుస్తూ ఉన్నాయి బయట చూసి ఆ వాతావరణం అంతా కూడా. మీరు కూడా ఇలాంటి పక్షులను పెంచుకుంటారా? మీకు కూడా ఇష్టమా? అయితే కామెంట్ చేయండి, ఒక లైక్ కొట్టండి పక్షులకి. థ్యాంక్ యూ ఫర్ వాచింగ్.